안녕하세요. 자야 되는데 큰일이에요. 오늘 너무 많이 자버렸어요. 자야 되는데. 살짝 심야 라디오 같은 그런 느낌으로 라이브를 켜봤어요. Hello my husband. I'm not your husband. Sorry. 최아리 누나도 들어오셨네. 누나 오랜만이에요. 검정색 화면인 게 맞아요. 검정색 화면인 게 맞고, 제가 얼굴을 보여드리고 싶은데 그건 좀 무례한 처사가 될 수 있을 것 같아가지고 참아볼게요. 라이브로 노래해주세요. 해드리고 싶은데 불러드릴 게 없네. 안녕하세요 오빠 하트. 네 안녕하세요. 틀어놓고 잘래요. 잔잔한 노래 불러주세요. 잔잔한 노래? 나의 사랑이 멀어지네. 나의 어제는 사라지네. 놀토 무한재생 제방 보고 있어요. 놀토 맞아. 놀라운 토요일 나왔어요. 놀라운 토요일을 나갔었는데 그때 하느님이랑 제가 진짜 보니까 엄청 닮았더라고요. 그래서 막 이다저다 하느님이 옆에서 제가 얼굴도 비슷하고 말투도 비슷하고 뭔가 그래서 그런지 한혜 형님이 되게 잘 챙겨주셨습니다. 그리고 그때 첫 번째 문제는 진짜 잘했는데 두 번째 문제 때는 제가 빌런이 될 뻔해가지고 큰일 날 뻔했었어요. 놀토에서 부른 청혼 One More Time. You don't have to cry. 울지 말아요. 고개 들어봐요. 이젠 웃어봐요. I will make you smile. 행복만 줄게요. Oh, big naughty boy. 손 흔들기. 그래. 요즘 되게 날씨가 좋아서 기분이 좋아요. 반말 모드로 대화해줘요. 반말 모드? 카르미님도 안녕하세요. 반말 모드는 좀 예의가 너무 없지 않나? 반말은 좀 그렇지 않아요? 왜 아무것도 안 보이죠? 왜냐하면 제가 검정색으로 화면을 만들어놨기 때문에. 제가 반말하면은 더 시니컬해지고 좀 그런 편이라서 반말하는 내 모습을 별로 안 좋아하는 것 같은데. 안녕? 너희 뭐 하고 있어? 뭐 이렇게 하는 거겠지? 근데 벌써 이렇게 반말을 하니까 진짜 어색하다. 이번 주 전국체전인데 힘내라고 해주세요. 전국체전 힘내. 아니 반말하랬지 어색해지라고 안 했는데. 아니 뭐 어색하지는 그러게 어색하죠. 반말하면 더 친근하고 좋아요. 좋은데? 좋다고?
아니, 그러니까 막 친해지면은 말을 놓겠지만, 친해지면 말을 놓겠지만, 우리는 지금 저랑 일면식도 없는 분들이 더 많으시잖아요. 그러니까, 좀 뭐랄까, 예의를 차리고 싶은 거죠. 그리고, 반말했다가, 기분 나빠 하시는 분들이, 아, 얘, 뭐야? 막 이러면서, 그러면은, 안 되니까. 우리 친하잖아. 마이쮸 드릴게요. 친해져요. 영상 엄청 봐서 내적 친밀감 최고인데? 아, 그러면은 너무 좋다. 어, 오빠 이렇게 선 긋기? 아니, 선 긋는 게 아니라 그냥 나도 여러분들하고 이제 막 대화 더 하고 싶고 그런데 나야 친해지면 좋죠. 오빠 우리 엄마가 오빠 귀엽대요. 어머님 감사합니다. 친하니까 야자 타임 어때요? 야, 됐죠? 민기 보고 있어. 공주대에서 보고 완전 팬 됐어요. 네. 영상 보고 내적 친밀감 쌓았다가 실물 보고 너무 잘생겨서 빠르게 멀어짐. 막 그렇게 잘생기지는 않았어요. 그렇게 잘생기지는 않았고, 엄마가 연말에 콘서트 간다고 돈 모으래요. 분명 제가 먼저 좋아했는데. 오, 좋지. 저희 콘서트 와주세요. 수금 민기 학표, 민석 보고 나도 보고 싶다요. 조만간 보자. 그렇게 잘생기지는 않았고, 그냥 노래 집중을 깨지 않는 정도인 것 같아요, 다행히. 진짜로. 왜냐면 잘생기신 분들 세상에 너무 많아. 전국 투어 계획 있나요? 대학 계획이 있어요. 너무 잘생겨서 대학 축제에서 봤다고 반해서 입덕했어. 그렇게 잘생기진 않았는데 노래를 좀 하다 보니까 그렇게 봐주시는 것 같아요. 제 생각엔. 오빠는 매일 운동해요? 웬만하면 하려고 합니다. 오토바이 좋아하세요? 오토바이 잉? 오토바이는 왜요 근데? 콘서트 하시나요? 네. 아니에요. 노래에 집중이 깨져 너무 잘생겨서 얼굴만 보느라. 절대 아니에요. 제가 얼굴이 알려지지 않아가지고 많이 알려진 편은 아니에요. 오빠 솔직해서 너무 좋아요. 오, 더 솔직해져야겠다. 또 내 거만 안 읽어준다. 아니에요. 읽고 있어요. 오빠 고3 응원해주세요. 고3 화이팅. 이제 고3이 심지어 많이 지나왔는데 고3이 언제 내가 어떻게 보냈는지도 잘 생각이 안 나는 정도가 됐는데 저 같은 경우에는 좀 힘들지만 재밌었던 고3 생활이었어요. 부모님 두 분께서도 노래를 잘하시나요? 네, 잘하십니다. 노래 잘하는 방법이 있나요? 노래 잘하는 방법은 노래를 많이 하시면 돼요. 연습을. 그리고 잘하는 것만 연습하지 말고 못하는 것도 좀 하세요. 독감 걸렸는데 아프지 말라고 해주세요. 독감 걸렸는데 아프지 마세요.
말 너무 이쁘게 해주시고 노래 등 다 반해서 최근에 입덕했어요. 오, 좋은디? 노래 맨날 잘할게요. 노래 실은 요즘 가사를 이제 써야 되는데 제가 최근에 막 이다저다 하면서 좋은 인풋이 많이 없었나 봐요. 그래서 그런지 아웃풋도 마음에 안 들어서 최근에 고민이 좀 많습니다. 제니야 잘자 한마디 해주세요. 제니야 잘자. 음악 입시 어때요? 멋지죠? 아니에요. 모든 입시는 다 힘들었던 것 같아. 진짜 너무 힘들었어요. 힘들진 않고 뭔가 꿈을 향해 달려가는 듯한 그런 첫 발걸음이라 그런지 뭔가 엄청 막막하고 할 수 있을까? 이러고 그랬던 것 같아요. 그래서 제가 집중력이 막 엄청나지는 않은 것 같아가지고 향연아 한 번만 해주세요. 향연아 신랑이 질투해요. 그렇게 좋으냐고. 그래도 신랑이지. 그죠? 나랑 신랑 둘이 물에 빠져있으면 당연히 신랑 구하겠지. 오빠는 어떻게 인풋을 주나요? 그냥 좋은 책 많이 읽고 좋은 말 많이 들으려고 하고. 근데 요즘 그럴 시간이 많이 없었던 것 같기도 하고. 요즘 컨텐츠들이 또 자극적이잖아요. 막 이렇게 느낌이 좀 쉽게 마음이 피곤해지는 뭔가 패스트푸드 같은 느낌을 제가 살짝 받을 때가 있어요. 그래서 그리고 너무 많고 정보가 진짜 많고 그래서 최근에 좀 억지로 좋은 거 찾아보려고 노력하는 것 같아요. 시대 소설 둘 다 보셔야죠. 요즘 되게 바쁘신 것 같아요. 요즘 좀 안 바꿔요. 안 바꾼데 안 바빠요. 영현아 내일 일 잘해라고 한마디만 해주세요. 영현아 내일 일 잘해. 화이팅. 목소리가 왜 이렇게 졸어요 한 거면은 히읗 옆에 리을이 있으니까 좋아요겠지? 목소리가 왜 이렇게 좋아요? 목소리가 왜 이렇게 졸려요? 이건 아닐 것 같으니까. 오빠 라방한다는 소식에 자다 일어났어요. 빨리 자요. 오빠는 번아웃이 왔을 때 어떻게 대처하시나요? 너무 쉬워요. 그냥 쉬어. 더 하든가 쉬어. 진짜 번아웃인지 아닌지 확인하는 방법은 더 해보면은 오더라고요. 그거를 내가 알기가 쉽지가 않더라고요. 말 예쁘게 하는 비결이 뭐예요? 내가 말을 예쁘게 하는 편인가? 최대한 좋은 말씀 해드리고 싶은 마음으로 말하는 것 같긴 한데 예쁜 마음을 가지고 있으면 말도 예쁘게 합니다. 이렇게 생각하면 되겠다. 오빠 혜민아 생일 축하해 한마디만 해주세요. 혜민아 생일 축하해. 수아야 공부 열심히 해 한번만 해주세요. 수아야 공부 열심히 해. 오빠 나 화면 기록하다가 용량이 꽉 차겠어. 전국의 모든 은지들을 위해 인사해 주셔. 은지야 그러면 녹화를 멈춰. 지금 읽고 있는 책 있나요? 그 류시화 님이 이제 시들 엮어놓은 것들 이제 꽃샘 바람에 흔들린다면 너는 꽃이라는 책도 읽고 있고. 여기 라방 맛집이구만. 배부르네. 에이 그래도 고마워요. 서연아 좀 자라 한 번만.
소연아 좀 자라. 오늘 헤어졌는데 소희야 힘내라고 해주세요. 소희야 힘내. 오빠 예전처럼 수험생 공부하라는 사진 올려주시면 안 돼요? 그 사진이 뭐지? 왜 제 거 안 읽어줘요? 안 보여서 안 읽어주겠죠? 고영배님 책 좋은데 읽어보세요. 진짜 읽어봐야겠다. 고영배 형님이 마인드가 너무 멋있으셔가지고, 그리고 아이디어도 많으시고, 저는 진짜 영배 형 진짜 천재 같아요. 자기 전에 입맞춤 한번 불러주세요. 그대 입술 좀 빌려줘요. 가을 냄새는 뭘까요? 계절마다 갖고 있는 향기가 있는 것 같아요. 그거를 아시는 분들도 있고 모르는 분들도 있는데, 계절감이 이제 느껴지는 데는 뭐 온도도 있을 수도 있고, 아니면 뭐 거리에 나오는 음악이 바뀐다거나 그런 걸로 느낄 수도 있는데, 저는 향기가, 그 계절이 가진 향기가 코에 닿을 때 그런, 이 계절이 왔구나, 이렇게 느끼는 것 같아요. 오, 계란 형님 안녕하세요. 너무 멋있습니다. 나중에 꼭 같이 운동해보고 싶습니다. 작은 행복 가사가 너무 이뻐요. 감사해요. 그리고 저는 확실히 추운 계절을 좋아하는 게, 따뜻함을 더 잘 느낄 수 있는 계절이라서 좋아요. 지금 바깥이 차다 보니까 내가 들어가는 곳마다 따뜻하고, 그리고 뭔가 따뜻한 곳에서 서로의 어떤 어깨동무라든지 그런 것들이 좀 더 와닿는? 애정이 와닿는 계절인 것 같아. 그래서 추운 날을 되게 좋아해요. 남극, 북극 이 정도의 추위는 사양하는데, 우리나라 가을, 겨울은 좋아요. 환절기 목 관리 어떻게 해요? 저는 그냥 물 많이 마시고 그렇습니다. 오빠 얼굴 어디 있어요? 여기엔 없어요. 오빠가 부르는 가을 노래 듣고 싶어요. 가을 노래가 뭐 있지? 민성님, 한남역 맛집 한 곳만 더 공개해 주시면 안 되나요? 한남역 맛집? 한남역 맛집 잘 모르겠다. 나중에 생각나면 할게요. 민성님이 심사 보시는 기준은? 일단 노래 잘하면 좋고, 못하면 떨어져야죠. 그리고 잘한다 못한다의 기준은 뭔가 자연스러운 거 되게 중요하게 생각하고. 오늘은 몇 시에 잘 거예요? 이제 슬슬 자려고요. 운명을 믿나요? 운명도 믿고, 그렇다고 해서 운명이 전부라고는 생각하지 않습니다. 운명이 시작되고 나서 만들어가는 과정이 되게 중요한 것 같아요. 내가 어떤 사람이냐에 따라서 그 운명도 망가진 운명이 될 수 있다. 그렇게 생각을 합니다. 오빠, 저 내일 시험인데 몇 번으로 찍을까요? 9번?
잊어야 한다는 마음으로 불러줘. 잊어야 한다는 마음으로. 오빠도 개인 유튜브 해줘요. 개인 유튜브 하고 싶은데 뭐 어떻게 해야 될지 모르겠어. 왜 자꾸 일찍 자는 거예요? 몰소리는 1도 안 졸린. 무슨 말이죠? 오빠 유튜브 해줘요. 너 좀 시켜줘요, 유튜브 좀. 민성님이 제일 좋아하는 숫자 뭐예요? 전 7 좋아합니다. 누구나 다 그렇겠지만. 근데 내 일상 브이로그 같은 거 유튜브 막 하려고 해도 뭐 없어. 내 일상은 진짜 미적지근해요. 민성님 저 이직 성공했습니다. 아 너무 축하해요. 그러니까 유튜브 직접 찍으면 되는데 이것도 은근히 에너지가 많이 소비되는 것 같고 나도 뭔가 귀찮나 봐요. 막 엄청 바쁘게 살고 싶지 않은가 봐. 너무 미적지근해 나는. 그냥 유유자적하는 거 되게 좋아하는 것 같아요. 느낌이. 무리하는 거 별로 안 좋아하고 억지 텐션 이런 것도 별로 안 좋아하고. 뭘 좋아하지 나는? 좋은 말, 예쁜 말, 감동적인 말. 다이어트 브이로그 그거는 좋겠다. 나한테도 좋겠다. 오랜만에 오빠 나온 드라마 보고 자야지. 사랑인가 저기 사내 연애? 사내 커플? 사내 맞선. 사내 맞선이다. 오빠가 부르는 호라이의 꿈 듣고 싶어요. 아, 그 곡 너무 좋더라. 가사도 진짜 너무 잘 쓰시더라고요. 사물사단. 우휴, 그거는 보지 마요. 오빠 덕분에 예쁜 말하는 다정한 사람이 이상형이에요. 너무 좋지. 말 예쁘게 하는 건 그거는 싫어하는 사람이 없지. 근데 저는 그렇게 다정한 사람은 아니에요. 제가 그렇게 다정하진 않습니다. 내 댓글 읽어줄 때까지 숨 참아야지. 이제는 숨 쉬어도 돼요. 오빠 뮤지컬도 언젠가 기다릴게요. 알겠습니다. 맨날 누구에게나 다정하신 편인가요? 아니, 당연히 다정해야 되는 거 아니에요? 어떻게 하면 다정해질 수 있을까요? 난 다정하진 않은데. 그냥 그 사람을 좋아해주면 되지 않나? 다정한 거. 정연아 공부하자 한마디만 해주시면 바로 잘게요. 정연아 공부하자. 목소리 자체가 너무 따뜻하고 다정하심. 노래를 해서 그렇구나. 이해를 잘해줄 것 같아요. 제가 막 이해를 잘해주는 그런 편은 아니에요. 제가 은근히 이해 잘해주나?
그리고 이해를 해주는 만큼 이해받기를 바래요. 저도 사람인지라. 세심하진 않고 헤아림은 있고. 오, 그치. 헤아리는 거는 되는 것 같다. 근데 세심하지는 않아요. 실제로 다정한 남자에게 빠져들면 너무 힘들던데 안 빠지는 방법 좀 알려주세요. 왜 힘들지? 다정한 사람한테 빠지면? 왜 힘들지? 다정한 사람한테 빠지면 왜 힘들어요? T가 좋아요? F가 좋아요? 저는 다 좋아요. 저한테 맞는 T가 좋고 저한테 맞는 F가 좋아요. 오빠 MBTI 뭐예요? 저는 INTP입니다. 연아님 안녕하세요. 잘 읽고 있습니다. 책. E가 좋아요? I가 좋아요? 저는 I가 좋은 것 같아요. 다정하면 너무 사랑하게 되니까 다정한 사람이 변하면 너무 크게 다가오니까요. 저는 그래서 너무 다정한 사람 너무 그렇게 무리해서 다정하게 느껴지는 분들이 저도 좀 무섭기도 해서 왜 그런지 모르겠어. 은근히 거리감이 좀 느껴진다 그래야 되나? 그랬던 것 같아. 막 친해지기는 어려운 그랬던 것 같은데. 그러니까 흔들림이 없다는 게 되게 신기하기도 하면서, 모르겠다. 어렵다. 다정한 사람은 그 사람의 속을 알 수 없어서요. 그럴 수도 있겠다. 다정한 분들, 속 얘기하고 감정적인 모습을 보게 되기가 조금 어려워서 그런 걸 수도 있겠다. 그죠? 우리는 뭔가 소통할 때 속 얘기하면서 거기에 대해서 이 사람이 감정을 실어서 이제 자기 얘기를 해줄 때 그때 나와 이만큼 깊은 관계를 하고 있구나를 확인하게 되는 때가 많잖아요. 근데 생각해보니까 다정하고 말고를 떠나서 그냥 다 좋아 하니까 그게 그냥 그렇게 가게 되는 것 같긴 하다. 다정한 사람이면은 우리가 그러니까 다감함을 받는 사람 입장에서 불편해하는 건가? 어렵다. 속 이야기를 잘 하시는 편인가요? 저는 진짜 잘하는 것 같은데. 전 속 얘기 다 해요. 대신 봐가면서 하죠. 그러니까 웬만하면 진실되려고 해요.
근데 다정한 거 너무 좋은데? 말하는 거 좋아해요? 아니면 듣는 걸 좋아해요? 둘 다 좋아해요. 아직까지 5분 뒤에 잘게요. 아직까지 안 자고 있는 이유는 대화가 재밌으니까? 처음엔 다정한 게 좋지만 시간이 지날수록 나에게 관심이 없이 그냥 좋다고만 하는 느낌이라. 그러니까 그런 평안함과 안정감이 좋은 사람에게는 좋게 느껴질 수 있고, 그러니까 그런 걸 좋아하고 잘 맞고 이러면은 그렇게 좋아할 수 있을 것 같은데, 만약 반대로 막 감정적인 순간을 되게 좋아하는 사람은 근데 다정한 사람들도 감정적일 수 있잖아. 아니구나. 모르겠다. 되게 어렵네. 그래도 전 다정한 게 최고예요. 다정한 거 진짜 좋죠. 저도 다정한 거 좋아요. 다정하다. 생각해봐야겠다. 우리에게 이렇게 귀 기울여주고 진심으로 고민해주는 것 자체가 너무 다정하고 감사합니다. 아니, 나도 재밌어서 그래요. 나도 지금 너무 재밌네. 다정하다 느낀다면 안정적인 연애이지 않을까요? 다정하다 느낀다고 해서 안정적인 연애는 아닐 수도 있어. 왜냐하면은 그 다정하다는 것도 하나의 습관이잖아요. 근데 사람 속은 많은 폭풍이 일어나고 있는 경우가 많단 말이지. 그래서 다정하더라도 연애는 언제나 힘든 것 같아. 민석이 형 때문에 제 여친이랑 싸웠어요. 그거는 뭐 둘의 문제니까 잘 풀어주세요. 남친이 모두에게 다정하면 질투남. 이거는 그럴 수 있겠다. 전 남친한테 연락이 왔어요. 흔들려요. 한번 만나봐요. 근데 막 쓰레기 같은 짓을 했는데 흔들린다? 그거는 좀 그래요. 그거는 좀 그렇습니다. 오히려 다정한 사람이랑 연애하면 마음도 불안해요. 그러니까 그럴 수도 있겠어. 나는 그 사람이 다정하고 나한테도 다정했어가지고 그 모습에 좋아하게 된 건데, 생각해보니까 정말 모두에게 다정하고 세심하고 이러면은 질투날 만하지. 모두에게 다정해야만 되는 걸까요? 아니요, 좋지만 그냥 내 사람한테만 잘하면 되지. 그렇지 않아요? 한 번 끝난 연애는 다시 안 잡는 편인가요? 저는 잘 모르겠네요. 잡은 적도 있고 안 잡은 적도 있어. 오빠 이렇게 서로 묻고 답하는 팬미팅 어때요? 그거는 너무 많을 것 같아가지고 이렇게 하는 게 좋은 것 같아. 그래도 안 다정한 것보다는 다정한 게 훨씬 좋은데. 그러니까. 근데 이게 이 사람이 모두한테 다정해버리면은 내가 허용할 수 있는 질투심이 어느 정도냐에 따라서 갈등의 그 시발점이 될 것 같긴 하다. 확실히.
어렸을 땐 사랑은 유일무이해야 한다고 느꼈는데 해가 거듭할수록 사랑에 대한 순수한 가치관, 관점들이 흐려지는 것 같아서 요새 생각이 많아져요. 근데 되게 자연스러운 거라고 생각을 해요. 너무 자연스럽고 지나고 보니까 저도 그렇게 순수하게 누군가를 사랑하고 아꼈던 순간이 너무 귀한 시간이었다는 걸 알게 되더라고요. 그래서 그리고 또 나타날 거예요. 유일무이하게 느껴지는 사람이 분명히 나타나지 않을까? 나는 그렇게 생각합니다. 오빠는 다정한 여자 좋아해요? 당연하지. 다정하면 너무 좋지. 왜냐면 제가 아까 말씀드렸듯이 막 세심하지는 못해가지고 세심한 사람이 잘 챙겨주면 되게 고맙고 좋지. 호영이 형 안녕하세요. 더 좋은 사람은 꼭 있어요. 그러니까 서로 세심하면은 그것도 또 갈등이 생길 수 있고 서로 무심하면 그것도 또 갈등이 생길 수 있고 그런 것 같아요. 그러니까 서로 다르기 때문에 맞는 부분이 있고 다르기 때문에 싸울 때도 있고 그래서 이게 남녀 관계는 진짜 어렵지. 오빠 나 꽈팅했는데 마음에 들었던 사람이 썸녀가 있었대요. 이거 실화? 실화인가 보네요. 오빠 서리아 공부해라고 했어요. 서리아 공부해. 호영이 형 안녕하세요. 김민석이. 오빠 20살에 다양한 사람을 만나야 한다는 말 동의하시나요? 저는 그닥 그러니까 사람은 많이 만나보고 유형을 많이 보고 해야지. 사랑은 진실되게 해야죠. 동환 오빠가 여자였다면 만나볼 수 있겠어요? 아닐 것 같아. 좀 그래요. 대학 새내기인데 연애하고 싶어요. 그럴 수 있어. 하면 되지. 상대방이 다정하면 이 사람이 나한테 호감이 있나 오해하기 쉬워요. 조심해야 돼요. 그치. 그건 좀 조심해야 될 필요가 있겠다. 진실된 사람이 요즘 별로 없는 것 같아요. 있는데 뭔가 나도 지금 왜 지금 그 말에 공감을 했는지 모르겠어. 왜냐면 내 주위에 진실한 사람들이 진짜 많은데 안 좋은 소식들이나 그런 것들을 매체나 인스타나 유튜브를 통해서 너무 많이 들어서 그런가 사이코패스 구별하기, 소시오패스 구별하기 막 이런 컨텐츠들이 훨씬 더 자극적이고 뇌리에 남잖아요. 그러다 보니까 내가 그렇게 생각이 드는 거 아닐까? 호감이랑 호의가 너무 헷갈려요. 호감이랑 호의? 호감이랑 호의 어렵다. 호감은 느낌이 오지 않나? 호감은 딱 느낌이 오죠. 점점 더 뭔가 관계의 깊이가 깊어지는 게 느껴진다. 호의는 여기까지다 라는 느낌이 드는 것 같아. 오빠 5분 지났어. 그러게. 동환이도 근데 나 같은 애랑 연애하는 거 안 좋아하겠지.
난 일단 저는 되게 좀 자유로운 편이어서 김민석이 호감 있을 때는 어떻게 하는데요? 다 비슷하지 않아요? 다 비슷하지 않아? 그냥 더 대화하고 싶고 더 얘기하고 싶고 그 사람이 궁금하고 나를 궁금해줬으면 좋겠으니까 궁금한 것도 많아지고 챙겨주고 싶고 그러면서 그런 마음에서 나오는 행동들이 호감이겠지. 오빠는 심란할 때 어떻게 풀어요? 그냥 뭐 그러게 나 심란하면 어떻게 풀지? 그냥 기도하고 최대한 자연스러워지려고 하고 그런 것 같아. 오늘 숙면하려고 항상 빗소리 들으며 자는데 오늘 빗소리 안 들어도 숙면할 것 같아요. 목소리 너무 좋아요. 감사해요. 저도 감사하네요. 진짜 감사하네요. 잠 안 오는 거 진짜 힘든데. 오빠는 좋아할 때 연락 많이? 벌세스? 만나서 표현 많이? 만나서 표현 많이. 저는 표현은 그래도 많이 해야 된다고 생각하는 편입니다. 좋으면 좋다. 싫은 거는 물론 상처받지 않게 얘기를 잘 하려고 하는데 솔직해야 되는 순간이 있으면 물론 좀 이제 얘기를 하겠지만 웬만하면은 만나서 표현을 많이 해주는 게 좋다고 생각합니다. 생활 속에서 힘을 빼고 싶은데 잘 안 돼요. 저도 잘 안 돼요. 인팁 어렵다 진짜. 원래 사람 자체가 다 어려워요, 여러분. 인팁이 어려운 게 아니라 그냥 사람은 언제나 어려워. 같은 인팁끼리도 다 다르고 같은 뭐 ENFP여도 다 다르고 그렇습니다. 오빠는 안 맞는 부분이 있으면 바로바로 푸는 편이에요? 아니면 마음에 담아두는 편이에요? 안 맞는 부분이 있으면 딱 그 정도의 거리를 두는 편입니다, 저는. 딱 거리를 둬요. 이 부분은 건들면 안 되겠다. 뭐 이런 식으로. 저도 인팁인데 민성님이랑 다른 것 같아요. 그쵸? 왜냐면 살아온 환경이 다 다르고 같은 일을 마주했을 때 해결하는 방식도 또 다를 수가 있어가지고 이게 어렵죠. 그냥 사람은 좋은 사람 있고 뭐 나쁜 사람 있고 좋고 나쁜 거도 기준이 이제 가지기 되게 애매해지는 경우도 많고. 인프피는 어때요? 저야 모르죠. 저는 인팁이니까. 연인 사이일 때 안 맞는 부분이 있으면은 바로바로 풀어야죠. 근데 뭐 만약 그냥 사람이랑 만났는데 안 맞는 부분이 있으면 하하하하
하하하하하 이런 느낌? 인팁은 다 착해요. 네, 인팁 착해요. 사람은 나랑 잘 맞는 사람 아닌 사람으로 나뉘는 것 같아요. 그럴 수 있지. 요즘 좀 힘들어요, 민성님? 뭔가 요즘 좀 힘들어 보여. 아니, 뭐 그냥 괜찮아요. 선생님 여러분, 전 이제 들어가 볼게요. 좋은 밤 되고, 또 기회 되면은 또 만나요. 굿밤.